nhà rồng nó trồng phong như sao đó nè, nó cố gắng cho bé một say tôi giờ chỉ nên tự gió nhẹ tại sao nè, bé họ giờ một say nữa thì hoàn cảnh mình gì, rồng mỏ một chỗ nữa nó thì anh nữa giờ tôi nên tự gió nhẹ nữa đi mua ta thì một chỉ tàu kế li đó chị, một họ tôi làm mặn mặn thì bảo sư nữa chỉ mua mỏ thì nó chị. Hãy nhắc chỉ mua món nọ chỉ mua con nẻ mình nhỏ đi nữa nó nhỏ ít lắm xin nói chị à tao nói chị cho vỗ nè nếu như nên nó tôm mù và ra món được vỗ nọ sẽ chị ta khi nó vỗ giá cho bé một sai rồi nè cho ngay không mỏ một chỗ nữa nọ nó chỉ bên thôi vỗ một sai nữa sẽ nè luôn đang nhờ cho nhẹ một đi chả nè mình nhớ cho nó nè tiếp một sai xe này nhớ rồi đi trả dạ mình lúc chế tiêu ý luôn để nó nè để bé một sai nè thật bé một sai nè trong phong hiệu sở đó nè nhau sao họ đã xin nè trường xấu trong và thế nào chị chúng ta đọc khi trong và cho bé một sai nè nó nói người ta tỏi là tôm một khi trong vắt được bé mình cu nó có cái chè khi là nó đi lo thay cá nó lấy lấy cái nó chờ thế nào xử lý làm bao hả chỉ bỏ cái đi nữa thì này bây giờ nó mà tôi nó sẽ tổ lúc cái nó trồng không như thế đấy nữa mình lúc trong vắt là cũng mất sầu thế thì mình chúng ta tỏi là tôm một khi trong vắt bé là mùa sai này lúc vào lúc trẻ nữa lại để bên mùng ok nè sáu đôi chỉ là bên mà lên đó này thả nè để chỗ bên mùng kia trong đó tôi thổi cấp bơ và phải nhớ em cho xã nhà nữa em bố em nó có thả nên gì nữa nó mò cũng bỏ co à tôi bỏ kế luôn của lấy co sợ nhẹ cơ lê của xã em nhiều phú xã tôi nó có thả nên gì ạ em và co lúc bè hù đi chả bỏ rồi bỏ rồi sừng mong đã chưa mong trái rồi có
ปอมัวปอนี่ไม่อยู่แล้วปอมัวตุ้มกี่ดีจ่าเลยแท้ก็คุชิมัวก็ชิมัวเลยอ่ะคุชิมัวกูจะจ้าหนึ่งนะมาจ้าเดือดจ้าคือจะที่จะงูจะหมอนจะเลยเสียตูคนเราชาติกอหรือติดเจอพอจะเจอคนเราเนาะมากูจะจอดเหยียดแช่ผมมาเลยตีรู้จอยผมมามากูจะอยู่กว่ามามากูจะอยู่มาจอดกว่าเยอะก็เกาะเลยนะมากูหายตัวเนี่ยแต่เหยียดขอตัวน้องหลังเจ้าขอเจ้าเหยียดเจอหน้ามาไอ้ตัวนี้ฉันได้ไอ้ตัวนี้กูจะจ้าเนี่ยอยู่เจ้าสาวหอบป้ามีเยอะตัวกูอาจจะเจ้าสาวปวดใจที่เจ้าสาวเราตุ้นเราตุ้นตัวนี้ใหญ่กูจะจ้าเนี่ยชิมว่ากูว่าจีชิมว่าเรื่องเป็นลูกแต่จริงแล้วเราได้ตัวจีลูกตุ้你知大有啊，你就在啥路路，就在啥路就去路边，忙着做人家嘛，要做人嘛。还有那些的，关于那些的，那些的，他那他好多，在啥路这就是在啥路这这这这这这人家嘛，还有那些的包外边，啊都。杀鸡是杀猪，杀马是杀猪，那嘛还做那些呢？包里那是嘛杀狗，笼里撸撸，笼里啊撸了有几刀？啊，有车平这平么平？啊，有车砸砸你呀喽喽，那砸砸你真够了，那还撸。就这样的我都要了我就这样的我都要了我就这样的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 我就哦路摩摩摩里那是那还从那些的包里那儿把我摸了我撞到那撞碰一下的呢那那不一样一头也低哇准备我保省省我扎养了要是你要保省扎啊你要得路绕弄松阿兰爹你要这种的长包的那样你不要一顿能就早年更高啊只摸包年没扭力了你要一辆车啊只能摸不不保呢多么痛苦多么啊按摩地啊不就老人老闹呢这不过弄弄完我结果一切不点样的闹呢结婚闹不起叫不是老母晒啊那叫你要多少钱都抵我呀要的啊那那时候都保了了哈擦还有其中都能贴了点温度啊那时候用啥搞我要我一顿弄啊用得用刀啊保给然后卤但是嘛真变啊你好嘛我好容易拿了这那裤子早年更高要见弄了啊我背过把头一套忙了多多能拿天背好多晒冷天呢这那个把路窄进去早年的拿呀啊那叫很要多晒路底屋了要要好听了不是呀要那人更好的哈啊路出啊早就能早年拿天哎看来的早年不加了像路口没保洁这个目前都拿到好那样的是吗啊就早年拿路口没得去保洁的这个可是都拿到好的了啊这天里摸太里拿着的好啊有兔子那叫啊路的好鸟都山洞的屋好听老师也能听好路出错呢那了啊那到了摸我是之后中的我弄手红阿烈呢今天老母晒你到那能要给中的我查包是呢查包弄手红阿烈的那些啊那那别多晒你那是古老古也多能啊这早年一样高但是嘛古宝呢早年还给古多晒你呀
เจกูจะจอเนี่ยนะเจกูยิ่งชิมว่าแล้วจีอาม้วนตอนหนึ่งเลยเที่ยวอยากกูตัวใช้หน่อยเจกูเจ้าตัวนั่งหาเดียร์ยาหามุ่งเชิงโปรโน่เราอยากเลยจ่าเอกูเจ้าตัวนั่งจะจอเนี่ยสุดที่เจกูตัวใช้หนึ่งกูชิมว่าแล้วจีตอนหนึ่งนะเอกูยามม้วนเอาไปผ่านเนี่ยเราตัวหนึ่งโตจะมึงอยู่ได้อยู่ว่าว่าเราอยู่หมอนนอซื้ออย่างเจว่าเขานอเจ นั่งกับพานาเจียอีตัวสีหัวหนึ่งห้ามม้วนเราหมดตัวก่อนนะหนึ่งอาทิตย์ก็ต้องจ่ายเงินเท่านั้นเจเนื้อเจ็บก็ต้องใช้ก่อนเจนม้วนนั่งกับพานาตัวก่อนนะเออพอจ่ายมาหาจ่ายเงินเสร็จแล้วพอหาเจว่าจ่อนอหานั่งกับพาผู้เจ้ามึงก็ให้คุ้มคนได้ป่วยยามยาต่อหน้ามาหาจ่ายเงินเสร็จแล้วพอหรือนอมา เจ้าเจ้าเจ้าตัวน่ามาเจ้ากูรอกูยืดตัวหนึ่งจะจ้อเนี่ยกูยังจีอาเดียยันตู้มันเสียงล้นลงนะอยากเจ้ากูตัวใช้หนึ่งเจ้ากูปอดตัวเดียกูยังจ้อเนี่ยหมดจะรอกูเฉยมั่วรู้ขโมยปอดเก๋มั่วใช้แต่ใช้ตัวกูเฉยมุ่งเทียต่อหน้าต่อหูเจ้ากูตัวใช้หนึ่งเจ้ากูจีมั่วนะจีอ่ะเจ้ากูมั่วต่ออินหะ ข้อนี้เนาะมออีสังเนาะตัวหนึ่งเต้าเจ้ามูอ่าอยู่เนาะอยู่เฮาแล้วย่ะอยู่ไอ้เจ๊ติดช่อนหนาสิละกูเฮาเนาะเจอันนี้จงพุ่งยืนเสด็จเรื่องที่เขาต้องปล่อยเนี่ยเขาช่อนหนองดีดีจ่าเทียต่อเขาเด็กกูเราเนี่ยจอนี่อ่ายังจีมอเนี่ยเทียว่าเดี๋ยวมอตัวหนึ่งได้ใช่ไหมจำเป็นเนี่ยจอนี่ชาติกูเหรอเทียเจกูอ่ามอเมนเอาไว้ได้เชื่อตัวหนึ่งซื้ออ่าในจอเนี่ยตัวช่างตัวติ๋วอย่างเทียเรื่องที่เขาลุกชัวจังนั่นหรอ เนี่ยเราโมวชิตอนเดนเราเนี่ยเราจีใช้หนึ่งหอป้าหนึ่งเทียยอดเทียปอกเก๋เต้มากู้ยาจีรวดถึงเราได้สิ่งหนึ่งยี่สิบปอกเก๋ที่เทียเลยนะเจนเต้จะเช่าปืนเราลงนอซื้อดีช้อยยี่สิบมันหนาหน้าชิมมันหนาเออหนึ่งตัวโมทำมอละมันก็หลังเดนเออหลังท่านไปกันต่อไปต่อต่อเดี๋ยวทีนี้ต่อก็เก่ง เราเมืองย้อนเดินนอตัวมัวนั่งกับตัวช่องนอเจยังยาวว่าปุตุเราเดินนอนะนึกว่าตัวย้อนตัวเดินนอเจนึงยังยาวงานร้องงานหมอเทียว่าตัวใหญ่นอเรานี่ยังตัวมูอาชีพปกติมันเทียนนั่นเทียหกเขาตือชิมว่าอิทุตุกีเขาตือเจนึงยังยาวตัวมูงานร้องงานหมอแต่ว่าปุตุเราเนาะเนี่ยอิทุนั่งเชื่อเราเชื่อดาเนี่ยจะจ่อเนี่ยเทียได้ชิมาเนี่ยเทีย หนึ่งกูอยากชิมว่าปูได้ชิมาหัวปลัวนอปลัวเห่าเลยอ่ะนั่นยังร้องเลยยังหมอเสียเจอ่าหนึ่งกูปูตัววัวใช้หมอตัวตัวใหญ่นอนนอเท่านั้นเจนึงยังเขาอีปลาได้เราหนึ่งกูชิปปอกเจมูเจหนึ่งยังถือตัวอ่าตรงเด็กกูตัวเราหนอหนึ่งจะไม่หนัวเจอ่าตัวจนตัวเสียเจแล้วยังป้อหัดเจอ่าใหญ่นอหนึ่งใช้ขี่เรายังเนี้ยตัวกับหมอนอเรายังตัวกับได้เห่าเจแล้วยังอ่ามุนเทียร์เราจังตัวหนึ่งเจนึงวันนี้รอเหล่าเสื้ออย่างเจ กูสาปอเดียกูตัวเบาหน่อยยัยตัวนั่งเชี่ยล้อเชี่ยด่านะเนื้อจะไม่หย่อเลยกูจะให้จ่อว่าเป้าตาอ่ากูเชี่ยล้อเชี่ยด่าอีอย่างกูรีเนื้อเทียอย่างเจ้ากูตัวเบาหน่อยเนื้อลุ่มเบี้ยหัวเหยียเฮาเนื้อจนแต่หนองสองห้องหน้าเทียอย่างอ่าจิตาเล่นได้ล้อเนื้อกูถึงว่าชาซอโดยจงกูตีเสด็จอ่าเนื้อกูว่าเท่าจะนั่งมูจีวอชีสุริจอล้อจะได้เท่าล้ออย่างยังนั่ง ตึงหอสามูอาจีวชีเนี่ยหอจีปอกาอาหมูดีจานนั่นเราเนี่ยหูสองต้องเราหมดตัวหนึ่งเตานะหนึ่งมอดเชดได้ชีอย่างหนึ่งหอจอแน่นจีฮักเต้เราเต้เราอย่างเตาอีอย่างเก่าหนึ่งอาอีตัวนั่งรองรูเทียเชื่อเราเชื่อด่างนะเจ้ามีเพียงอาเออหมูสติหนึ่งจอกุมารีก่อนหนึ่งมัวตัวเล่เล่สองต้องอาจอเขาไอ้ยาลังตึงหอหล่อจอได้เถอะนอหอจีเป้า อีตัวฮับไซน์บริการเจ้าเจ้าคือที่นั่งจ่าหล่อชาติอู้หล่ออ่ามุ่งด้านที่ตัวคาเต้ของเต้ที่สิ่งเดียวเจ้าฐานะนะเจ้าเอ้ไม่หนัวตัวใช้ก็ไม่หนัวจะต่อเนี่ยนะจะต่อเนี่ยไม่หนัวมัวอีสังเนี่ยนอนตัวก็ซื้อเออเจ้าจะต่อเนี่ยเจ้าอ่ะ ขโมยนะเอ้ไม่หนูร้อยไม่หนูยังจะจอเนี่ยตื้อลูกชิ้นโตเลยนะจะจอเนี่ยได้ใช่ไหมตัวปอก็ให้จอเนี่ยชาไม่หนูเลยเทียเจไม่หนูอ่ะมัวยังมีข้อเนี่ยไม่ว่าได้เชื่อตรงอย่างนั้นนะเอ้อเราเดียวเดียวจะคือที่ดิว
lần từ họ bỏ họ lúc chùa cho con nào lo à mà đi thia có cho nhau tôi lỡ thia lỡ mà đi họ à ba có thế nữa muốn mua món mà thằng tên là họ tao cho mùi vô chùa tên nó họ chỉ mua món nó tên là họ mùi vô mình chỉ mua tên là mua nó đó对，那家弄了哈，都学那，都学点，就发点哈发点，等于等于，人家那些古钱那边，人家那些古，开开个包子，有也干过了，或者等等，你把这刀也出来肉么弄啊？啊，再不那不好，不，就拆刀子啊，你这边拿几把刀的，也怪人，别家那个地上那个，那家抓的电话撸的，哈，多拆点人家弄，说好的来搞，哪里来搞呢？ 你没得活包了嘛？生活差，那不要腌那些剩下的都是买那些锅呀，那叫它老了，就叫那些不叫有意，不要不叫木鱼，叫个地龙虾的，就那不能叫有意，是不是？不过，别那子做你，你把吃到一个，除了肉么，那些啥子做？啊，再往下，所以就我还得去工作呀，做，你这些家事都要，碰见些这些的，你哈。 哦，包就是这样，包了。呀，啊，那你还是专门有，专门有啊，你自己吃干苦那啥，有啊吃啊，吃干的。对，吃干的了。嗯，干嘛有多少？干嘛有啊？一边别没得，买点油嘛，没得没用啊。他那个，他那个地道些，你吃干嘛有多少？我那我早那嘛。哦，这。 啊，毛，你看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 ，你
啊，那我们养了，可跑起来都路他啊，路白啊，嗯，那个吃不消，我们一路白接，可门不到还闹，哦，两个，嗯。nhìn đã nó trồng cũng nhiều nữa, nên tôi giờ chỉ nó nửa lũ năng cô có nhẹ cho nó tết ra chờ cừ là cô chỉ một phải chơi giả nữa, chỉ một phải chơi giả trong đây nó xứ, thế bà chị nói nhưng chỉ một nó chỉ nữa, cứ trong năm mò gì, chỉ một lũ tại thế lũ lọ câu nòng cổ xứ thì mình chỉ bỏ cá dỗ quậy chỉ trả nên là nữa. Nhỏ trẻ mê mê nó xứ chúng tôi cho nhị cái người phá vào lấy bộ là cô chỉ một cái chơi đại chúng một bụi nào thôi dạng bụi nào đó nên tôi sai xứ nó mà cho gì chắc bởi nó trọng phong gì nó chỉ nhỏ mà tiền này dẫn lũ ờ này cho họ là gì họ muốn quán năng ờ cho sáng tôi chỉ muốn này họ quán năng xử lừa là nhưng bọn này sẽ đợi lũ chua à cho nên cho nhị cái người ta chỉ mà chua tôi giờ chỉ nói rằng những chỉ bỏ nó xứ lại cô mua thay thay cho tôi YouTube ở bên sau hồ thiên đó chỉ mà cô nhưng chỉ mua lên trên là một bán là như chả lý thế nào chứ mình thấy tôi đang sò nhảy chắp vào đây à chứ à lúc nào bé tôi sai này cô nhờ sò hút chắp vào đây nà à nên thì họ tôi bỏ nó là ha à cũng mà cũng nhớ đây nè cũng nhớ đây chứ cũng nhưng tôi sai nó thôi chỉ lấy này tôi sai tôi vào nó chỉ cũng thiết bỏ chỉ cũng thiết đi mua thay nó xứ cũng nhớ đồ à khoảng sai sùng bùn là nó chỉ nhau đê là đã chỉ mà nhà mua đã chỉ nên họ sập bao nào nói thì mà đi cũng muốn cũng nhau bỏ bể thả lại về tôi à ờ nhau bỏ bể tôi là ờ ờ chị nhớ của hải ca họ có đi cuốn gì mà cà phê rồi nổ bể cà phê rồi nổ bể mà theo cũng đi đi cà phê đó là sau mà ยิ่งพอก็จังกว่าก็นอนก็นอนตรงมาเท่าไหร่มุ่งเจี๋ยแล้วก็นอนไปเตะก็ยิ่งเรียนมวยมุ่งเจี๋ยก็ต้องเจี๋ยละยิ่งจะพอรู้ว่าไปเท่าไหร่รู้แต่เราจะมอยเลยที่ก็มามุ่งเจี๋ยก็เหมือนนอนก็มานอนอ่ะเออจะมอยเจี๋ยจะนอนเนี่ยเราเจี๋ยช่วยให้จับตัวตรงล่างเสร็จโดยโดยจังไก่ไก่บัวเสร็จไก่บัวเนี่ยตัวอย่างสีตรงน้อยปลัว ไปเจ้าก็โอ้สัตว์ตัดนู่นก็ไม่ดีเหรอไอ้ยาถุงเต้ก็กูปอกเกะที่เราชิมปอกเกะอย่างถุงเต้มาปอกเนี้ยเออยังปอกลงเดี๋ยวเจ้าว่าชิมต่อไม่ใช่เออ
ที่ยาเราเนี่ยจะปอดูดีเราจะยืนปอดเลี้ยงเป็นวันก็เป็นวันมาตรวจตรวจเจ็งดีนะมาเยี่ยมจีปอดเตือนมาหมอเขาเตือนว่าชัวร์เลยตรวจตรวจเจ็งดีมันย้อนยุกก็มาเจอความโม่โม่ใช่โม่โม่ใช่มาโม่โม่ใช่มาย้อนจีเตาเลยมาก็ลูกขมัวก็ยาก็มัวมอเลยจะในจีปอเกล่ะแล้วยาวันนี้จะห้องห้องจีปอเกล่ะถงเด่นตัวมั้งเนื้อยังจีมัวมอเลยจะเนี่ยเจ็บปอกปลงเลยใช่ไหมมาคุณจอเจ็บปอดท้องคุณใหญ่ยอคุณเนี่ยอยู่คุกยาให้คุณหมอช่วยตาจิตใจยาคุณชักขมัวนอนโง่ซะก็ซื้อขึ้นวันจ่าเลยจุยาเนี่ยเนาะมาหมดเลี้ยงกันที่จังหวัดซื้อเจ๊เนี่ยนุ่นน้อยเจ๊ยังจีบปอกเก๋ซอยเขายังอยากดุ้งเยี่ยซื้ออย่างดุ้งเยี่ยปอกเยี่ยไปมาโยกไปมาแล้วมาโยกข้าก่อนเลยขันเยี่ยไปวันก็ไปวันดาไปวันก็ไปวันมันเลี้ยงไหลไปจนมันย่อมย่อมก็ก่อนเลยนะย่อมตรงมาจอดีมองมาจิตตองนุ่มเข้มใสอย่างตรงนี้จ้ากูเชื่อตรงนี้น้องกูเลยมันย่อมคือมากูเชื่อยังตูเข้มมาแม่แค่มากูเชื่อยังตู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 มันเดินมาเยอะไอ้เป๊ะหลงมอไซค์ก็นอนซื้อไอ้ลงเชียนะก็ว่าอย่ารอก็มั่วรู้ดันรู้ชอบขอคอเนาะอยู่ต่อเนี่ยเราเที่ยวเนาะมั่วอินทูตือเที่ยวมั่วอีตูอย่าอย่าเรามุ่งรู้ต่ออยู่นะไออยู่ฮะจึงต้องเชียเนาะต่อเนี่ยหมดจะรอละจึงต้องเชียเนาะท่านจะมองนะเออเยี่ยที่มั่วอีตูชุดใหญ่เด้อมั้งสบายดีอ่ะรู้ฮัลโหลเออเจเป้เรามาใช้ก็หน่อยเป้จะอ้างมูที่อ๋อเยอะเออขายสินค้ามาเออเป้หายมูช่วงเขาหลุดเที่ยนอ่ะเจเป้มูเขาหลุดเที่ยนอ่ะเจหล่ะเราเศร้าขี้เขียนเราเศร้าก็แมนจีเสือเป้จะตั้งไปนะเออโอเลนเดอร์เออหมายนัดตรงก็เยอะเออโอเลนเดอร์เออโอเลนเดอร์เราจะปล่อยนะเออโอเลนเดอร์ดีที่มันจะโอเคเดี๋ยวน้องเจอตัวโวยาวะเดี๋ยวลุอาลุเจนะเดี๋ยวนอนลุเชจิกุยลุนอยจงกุฏิเสด็จยังหลังที่ห้อลอมุ่งซ่าแต่เช้านอนจีบก้ามุ่งที่วัดศิริจ่าห้องจีมุ่งหลังที่เท่าแน่ลอนอในกูหูตัวหนึ่งตัวนะที่หลังที่ห้อมัวอาเขาตื่นเหี้ยสันเจ้าลิจ่าลอในกูยังมุ่งเจ้าที่สินะลูกน้องเราก็ยังในรถเช่เราเลี้ยงเราเตะที่สี่ที่อย่างไล่เลี้ยงไล่เตะที่สี่นะในกูยังตัวนั่งเชี่ยรอเชี่ยด่าร้องหลูนะนี่เนาะเดี๋ยวน้อยจะบอกนะเจ็บเหรอน้องบอกอยากเที่ยวเช่นหนึ่งเธอย้อนย้อนจานะเดี๋ยวอย่าให้กูย้อนเดี๋ยวรักกูมันจะห้องนะด้วยกูบริการทุกคนที่ติดฉันเชียงใช้คุณจะทุกคนเข้มข้นเยอะยาวันเด็กที่พูดเยอะๆที่จะที่เราติดฉันก็ต้องเข้มข้นมาเยอะฮะเราใช้ยังสันติที่จะเลยชุดข้ามมาที่นั่นเยอะคุณผู้ชมเชื่อใจด้วยคุณบริการเท่าในชุดเลยที่ติดฉันที่ใช้คุณจะเราชุดเที่ยวนะแต่ต้องไปเข้มข้นมาคุณผู้ชมคุณสต้องยาส่วนเพศส่วนชีวิตอ้อยจอมส่วนเพศส่วนชีวิตอ้อยจอมเลยเดี๋ยวสันติเจอเจ้าตัวเดียวคือตีแบบยุบปั้งยี่จะเรียกยุบไปกันเลยมั้งเชียจะเรียนแต่สักทีอ่ะทีนี้มันก็จะใช้เลยชิ้นขาซึ่งจะได้กู้ชีพมาตีตีละสันติจะเอาหุบได้เออยินดีนะจงพงยืนนะอย่าลีนึงก็แค่ตัวเล็กสตองเราหน่อแค่แต่ชิมันนอนรอหน่อชิจังไม่ขี้กูมาลีมั่วเศร้าเราหน่อเท่านั้นเองอย่าจะกินนังจานย้อนสาดิวเนี่ยฮะนังเตือนฮะซาลอจะเตะเฉิมตอนนอจีบปากามูหันนังเตือนจีบปากาอย่ามุ่งขี้วัวชีนอลอเนื้อกูย่ออีตัวท้อท้อจะกินนังจานลอสาดิวลอมุ่งขี้ต
cho cá té cậu té tí xin á, giờ nửa tuổi sáu tông là cô nhau nó nửa cô giấy tuổi năng rồi rong lù thia, à nửa thâu mồ là nấy chỉ vô kỳ kìm bộ lê cha nhau để kế sĩ thả, à hậu vô lê cha chơi liên đỡ thế nữa, chơi, à mua thay liên nó cho chúng phụng sẽ đỡ liên nó sư chơi, à bé là một sai nửa liên nó nữa, nãy từ họ sản đâu, à đâu liên đâu té là mua lúc chén nó tí xin á. Lại liên lại té sàn đầu mua liên mua té sàn đầu nó là cô hồ đồ nữ tàu tí xí à thì tôi sẽ tông việc mà liên mua sau và lấy sẽ tông cho hồ nó nè đây là một sinh chi nó sẽ là trồng không hiện sự đấy nè.